ޤުރުއާނުގަ ﷲ ތަޢާލާ فلا تقل لهما أف، މައިންބަފައިންނާ ދިމާލަށް އުއްފޭ ވެސް ނުބުނާށޭ. އުއްފަކީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އުއްފަކީ ޢިލްމުވެރިން ވިދާޅުވޭ ނަފްރަތުގެ އެންމެ ލުއި ކަލިމައަކީ އުއްފޭ. ދެން ވެސް އަހަރުމެން ނުބުނާނެ ގޮތަކަށެއް. އެކަމަކު ވެސް އަހަރުމެން ގެޔަށް އަންނައިރު، މުސްކުޅި މަންމަޔަށް ނުވަތަ ބައްޕަޔަށް ކުޑަކަމު ދެވިފަ އޮތީމަ އަހަރުމެން އަނެއްކާވެސް މިއޮތީ ކުޑަކަމު ގޮސްގެން. މިހެން ވެސް ބުނެގެން ނުވާނެ. އެހެން އެހާ ހައްގު މަތިވެރި މައިންބަފައިންގެ. ދެން ސުވާލަކީ، އެމީހުންނަށް ނުކިޔަމަންތެރިވަނީ ކިހިނެއް ހެއްޔޭ؟ އެމީހުން ހިތްހަމަ ނުޖެހޭ، ހިތްދަތިވާ ކޮންމެ ކަމަކީ މައިންބަފައިންނަށް އުރެދުމުގެ ތެރެއަށް ވަންނަ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ސުވަރުގެ ދައްކާލެވުނު. ސުވަރުގޭގަ ހާރިސާ ބުނު މި ކުއްޖަކު ޤުރުއާން ކިޔަވާ އަޑު އެހެން ފެށީމަ ރަސޫލު ޙަދީޘް ކުރެއްވި، އެއީ ކޮން ކުއްޖެއް ހެއްޔޭ؟ ދެންނެވުނީ އެއީ ހާރިސާ ބުނި ނޫމާނޭ. އޭނަ ދުނިޔޭގަ ހުރި ޤުރުއާން ކިޔަވާ އަޑު އިވި ސުވަރުގެ. ދެން އެންގެވުނީ އެއީ މަންމަޔަށް ހެޔޮކޮށް ހިތުމުގެ ނަތީޖާ. މަންމަޔަށް ހެޔޮކޮށް ހިތުން ތިން ފަހަރު ޙަދީޘް ކުރެއްވި. ކުއްޖާ ހުރީ ދުނިޔޭގަ ޤުރުއާން ކިޔަވާ އަޑު އިވެނީ ސުވަރުގެއިން.